กราบสบายดีพ่อแม่พี่น้อง สบายดีเอฟซีทุกท่านพี่น้อง สบายดีสุหม่องสุบ่อน พบพ้อกันคือเก่าพี่น้อง ช่องน้องไอริน มื้อนี้ก็มาจัดให้ตามคำขอของเอฟซี รีวิวนาเจ้าของให้เบิ่งนะพี่น้องเนาะ มาเบิ่งมาชมพี่น้อง นาเจ้าของ นาตาของ นาตาของกำลังเหลืองพี่น้อง ข้าวดอก ข้าวดอกกำลังเหลืองนี่พี่น้องนี่ ล่มแล้วในฮ่มคามน่ะล่มแล้ว บ่ได้มาตัดหกเลย ล่มเลยพี่น้อง น่ะ ปูปานสาด ซ้ำแต่สิหาบเขา อันนี้ข้าวกลางพี่น้องนี่ สุกแล้วนี่เด้นี่ กำลังเหลืองพี่น้อง นั่นก็อีกอาทิตย์หนึ่งก็ได้เกี่ยวเลยพี่น้องเอ้ย แต่ได้คือล่มแท้ตัวนี้ ปูปานสาด ล่ม อีกอาทิตย์หนึ่งก็ได้เกี่ยว ได้หม่องผูกงัวอีกแล้ว ตอนนี้ไปผูกนาพยาบาลพี่น้อง อันนี้ข้าวกลางพี่น้องนี่ ข้าวกลางแท้นี่ งามอยู่พี่น้องเอ้ย นาบ่หลายดอกพี่น้อง นาสองแถว นี่ตัวสีเขียวๆ นี่ก็แม่นโลด ตัวสีเขียวๆ นี่พี่น้อง งามอยู่ ขออย่างเดียว อย่าให้ฝนตก ฝนตกตอนมันออกนะ มันสิเป็นดอกเหล่าเด้อพี่น้อง มันสิเป็นข้าวหมากปลาย มันสิเป็นข้าวอันลีบเนาะ ฝนตกเกสรมันหล่น ตอนนี้กำลังส่องพี่น้อง เขากำลังส่อง แต่น้ำก็ปล่อยเลยปีนี้ บ่ได้อัดเลยน้ำนะ ปีนี้ปล่อยเลย อัดบ่อยู่แล้ว เข้ากันเนาะ เข้าลอด ปลาพี่น้องเอ้ย ปลาขึ้น ปลาออกมาตาย ปลาในหนองนั่นเด้ มาตายอยู่ไฮ่นา คันนาพี่ อันนี้สิเป็นข้าวกลางเด้อพี่น้องเด้อ นี่ยังเขียวอยู่เด้อพี่น้อง กำลังสิส่องพี่น้องเอ้ย กำลังสิออกสิส่องข้าวกลาง น้ำแถวเทิงนี่ยังแห้งเบิดแล้วเด้ เนาะ แถวนี้ แถวนี้ติดผากพี่น้องเอ้ย เพี้ยเข้าพี่น้อง ทั้งเพี้ยทั้งอันผัก ผักอีฮีน ทั้งเพี้ยทั้งผักอีฮีน โอ้ ผักขะแยงก็หลายพี่น้อง หลกบ่หวาดบ่ไหว ของเขาเจ้าน่ะสุกคักอีหลีพี่น้องเอ้ย พวก หากแต่บ่ทันได้เกี่ยว ของเฮาก็กำ ห้องก็ก้มเนาะ เฮาก็ห้องก็ก้ม ข้าวดอกจักไฮ่ เอ้ยดิ หนึ่ง สอง สาม สี่ ห้า หก ข้าวดอกหกไฮ่ ตัวสีดำบ่นะ เขาหว่านเด้บาด หนึ่ง สอง สาม สี่ ห้า เขาหว่านหลายไฮ่อยู่ แต่ว่ามีแต่หญ้าพี่น้อง สิคือได้กะ มีแต่ไฮ่นี่แหละพี่น้อง มีแต่ หนึ่ง สอง สาม สี่ มีแต่สี่ห้าไฮ่ สิคือเด้ เขากำลังก้มพี่น้องเอ้ย มาหาเป่งน้ำเลยพี่น้อง หาเป่งน้ำให้นา บรรยากาศ ทุ่งไฮ่ทุ่งนา ฤดูการเก็บเกี่ยวพี่น้อง โอ้ ของเขาเจ้าสุกหลายเลย ห้องก็ซ่องพี่น้องเอ้ย แม่นเบิดเลยสองแถว อันนี่สองแถวนี่แม่นเบิดเลย อันนาปาวานะพี่น้อง มาไฮ่นี่จ้างคนดำเขาดำปนกันพี่น้อง ใครแต่เป็นดอนเป็นดอนครับ สับวางกันนี่ โอ้ย นี่ก็มัดหนึ่ง อยู่พุ้นก็สองมัด นั่นนี่ก็น้อยหนึ่ง สิได้เกี่ยวไปทีละน้อยละน้อยแล้วกัน นี่เขาดำ ดำเขาดอกปนเขากลางพี่น้อง เขาเฮาบ่ทันได้ออกเด้อ เขาปาวาบ่ทันได้ออก ใส่เขากลางพี่น้อง อันนี้สิเป็นรุ่นเขากลาง ถ้าเป็นฝั่งไทย อันแถวอันนี่นะ เลียบฝั่งโขงนี่เขาสิใส่เขาอัน ปค 6 เนาะ เขางัน เขาสิใส่เขา ปค 6 พุ้นแหละ เดือน 12 จั่งสิได้เกี่ยวนั่นนะ สมัยแต่กี้อันหลัง ก่อนโควิดเนาะ ก่อนโควิดนี่ เฮาพาเอาอันเกี่ยวใส่เขาดอก ดอกนี่ เกี่ยวเขาดอกแล้วเอาไปรับจ้างฝั่งไทยพี่น้อง เกี่ยวเขางัน เขาก็ล่มปานสะ ปูปานสาดได้เขางันเพิ่นก็ได้ เขา ปค 6 นะ อะไร ฝนตกดีหลาย คันนาก็จนขาดไป พี่น้องเอ้ย ใส่ท่อก็บ่อยู่ ลุขาดไป จะแม่นซาก จะแม่นสาดอยากขาด ปาดโธ่ ของลุงกลมคือปนกันแท้ อันนี้เขาอันกลางนี่ บรรยากาศทุ่งนาพี่น้อง ของเขาเจ้าน่ะเหลืองเอิมลาม ของเฮาละเขียวกะจิอยู่พี่น้อง บ่ทันนั่นออก บ่ทันสุก แถวกลางน่ะ มีแต่หญ้า มันเลยบ่อยากขึ้น แถวขอกนี่พัดกอจะกอจางอยู่เด้พี่น้อง ข้าวดองามพี่น้องปีนี้ ผู้ใดดำข้าวดอนะถือว่าคักเลยนะ ข้าวดองาม อันนี้ตะกี้คิดว่ามันสิบ่ได้ขึ้นนะพี่น้อง หญ้าเฮ็ดกระแตงกระแตงอยู่ ผู้วินมาลกหญ้าแจหนึ่งพืดกินเลยพี่น้อง ของข้าเจ้านี่นาตีนเฮือนทางนี้นะ ห่วงบักใหญ่บักใหญ่เลยพี่น้อง ของข้าเจ้า ข้าเจ้าดำทีได้พี่น้อง ของเฮาก็ห่วงก็ธรรมดาพี่น้อง ในนี่ติ โอ้ อันนี้เป็นข้าวหมากกา สิเฮ็ดแนวใดตัวนี้ โอ้ ไอ้กันลงเกี่ยวสิได้ไฮ่หนึ่งเลยพี่น้อง มาวันนี้ก็ลาเลยพี่น้องเอ้ย พบกันคลิปหน้าพี่น้อง ฝากกดไลค์กดแชร์กดติดตามช่องน้องไอรินด้วยพี่น้องเด้อ ผิดพลาดประการใดก็ขอโทษขออภัยนำหลายๆ เนาะ สบายดีพี่น้อง